బాగుండాలి. ఈరోజు నా వీడియో వచ్చి పాలక్ కర్రీ విత్ రాగి సంగటి. ఈరోజు చూస్తే నేను ఇది మా ఊరు పెట్టిన పాలక్ అది నేను ఇప్పుడు కట్ చేస్తా. పాలక్ పప్పు చేస్తుంది అది అందులో దీన్ని కట్ చేస్తా. చూసి ఎంజాయ్ చేయండి. చూడండి ఫ్రెండ్స్ ఎంత బాగా వచ్చిందో, చూడండి పాలాకు. ఇది మా మమ్మీ ఏదైనా చెట్టు పెట్టి టక్ టక్ అని చేస్తుంది బాగా. నేను పెడితే ఇంకా బాగా వస్తుంది, అందుకే నా చేత్తో పెట్టింది మమ్మీ చాలాసార్లు. ఇది మమ్మీ పెట్టింది, చూడండి ఎలా వచ్చిందో. చాలా బాగా అంటే అర్థమైంటుంది కదా ఫ్రెండ్స్, ఎంత బాగా వచ్చింటుందో నేను పెంచితే. చూడండి ఫ్రెండ్స్ పాలక్, చూడండి ఫ్రెండ్స్ ప్లాంట్ ఉంటుంది, ఆ ప్లాంట్ చూడండి. ఇప్పుడు నేను హార్వెస్ట్ చేస్తాను. అలాగే చూడండి ఫ్రెండ్స్ రాడిష్ చిన్నది వచ్చింది. ఇది హార్వెస్ట్ చేసినప్పుడు నేను చూపించలేదు ఫ్రెండ్స్, ఇప్పుడు చూపిస్తున్నాను చూడండి. దాంట్లో ఉప్పు నుంచి ఎత్తి పెట్టాను. ఇక్కడ ఒకటే పెంచాను, అది ఎలా వస్తుందో తెలియదని. ఈరోజు ఇందులో పాలక్ పప్పు చేసుకుంటాను. నాకు ఇలా హార్వెస్ట్ చేయాలంటే చాలా ఇష్టం. అవునా, అంత ఇష్టమా నీకు హార్వెస్ట్ చేయాలంటే? పెంచుకోవాలబ్బా, హార్వెస్ట్ చేయాలంటే ఇష్టం. ఇలా హార్వెస్ట్ చేయాలంటే ఇష్టం అని చెప్తావు, పెంచుకో. నేను పెంచేది, నువ్వు హార్వెస్ట్ చేసేది. ఓకే, నెక్స్ట్ టైం నీకు ఎందుకు ఉంటుంది ఇదేంటిది? ఇది కూడా పాలకి ఇప్పుడు ఒక స్టెమ్లో వచ్చింది. కట్ చేసిన స్టెమ్ ఇది వచ్చి చిన్న పాలక్, పక్కగా ఉంది. ఇది ఒక సెట్ పాలక్, దీన్ని కట్ చేద్దాం. ఉండు చూపి, తర్వాత కట్ చేద్దాం. చాలా బాగుంది చూడండి ఫ్రెండ్స్. మమ్మీ పెట్టిందనే అందుకే చాలా బాగా వచ్చింది. నేను పెట్టింటే ఇంకా బాగా వచ్చిందో, ఎలా వచ్చిందో నేను చూపిస్తాను. ఇలా కండిషన్లో వచ్చిందో నేను పెట్టింటే. మమ్మీ పెట్టి చూడండి, 1 or 2 లీఫ్లో బొక్కలు ఉంటాయి, కానీ ఇంకా దాంట్లో ఉండలేదు. పర్ఫెక్ట్గా ఉంటాయి. నేను అడిగారా అవన్నీ ఏంటది? అవును కదా, చెప్పాలి. అది చాలే, ఈ పక్క హార్వెస్ట్ చేయి. ఈ పక్క చెయ్యి త్వరగా, పప్పు ఉడికిపోయింది. పప్పు ఉడికిపోతే ఉడికిపోయి నువ్వు హార్వెస్ట్ చేస్తానని వెయిట్ చేసి నా క్లాసులు కూడా ఉన్నాయి. ఎలా చేస్తున్నాను పెట్టేసే నాన్న, చాలు. పాలకి ఇందులో అయిపోయింది. అందులో వెళ్దాం. అది బౌల్ పెట్టుకుంటావా? పెట్టుకోండి. ఈ పాలకి ఇంకా బాగా వచ్చింది, చాలా ఫ్యాట్గా ఉంది. ఇంతకి కంపేర్ చేసుకుంటుంది. చూడండి ఫ్రెండ్స్, ఇంతకి కంపారిజన్ చాలా ఫ్యాట్గా ఉంది, చాలా సన్నగా ఉంది. అన్నీ సన్నగా ఉన్నాయి ఇందులో. అక్కడ ఇది ఇంకా బాగా వచ్చింది అని, ఇది ఇంకా బాగా వచ్చింది. ఫ్రెండ్స్, ఇది ఒక రకమైన ఆకుకూర. ఇదే ఆకుకూర నాకు తెలియదు. మా ఇదే ఆకుకూర, అదా తోటకూర.
జస్ట్ వెళ్ళి ఇప్పుడు కర్రీ చేసుకుంటాను ఇందులో ఇంకా పాలకూర షోప్లో రండి ఫ్రెండ్స్. ఈరోజు ఈ పాలక్ని ఎత్తుకొని పోయి వాష్ చేసి అంతా చేసి పాలక్ కర్రీ చేసుకుంటాం. చూడండి ఫ్రెండ్స్, ఇది పాలకు. ఇది నువ్వు షాప్లో తీసుకోవాలంటే మినిమం 20 రూపీస్ పడుతుంది. అంటే హోమ్ మేడ్ అంటే చాలా బాగుంటుంది. రండి వెళ్ళి ఇంట్లో చేసుకొని చూద్దాం ఎలా ఉంటుంది. ఇప్పుడు ఇది వచ్చి వాష్ చేసి అంతా చేసి చాలా బాగా తింటాం. రండి పప్పు పాలక్ కర్రీ చేయడం పదండి చూపిస్తాం. ఇప్పుడు మమ్మీ ఎలా పాలక్ కర్రీ ఇప్పుడు పాలక్ని చాప్ చేస్తున్నావు కదా, ఎలా పాలక్ కర్రీ చేయాలో కొంచెం ఫుల్ చూపి ఫస్ట్ నుంచి చూపించాలా చెప్పాలా? చూపించుకొని చెప్పు. ఇప్పుడు పాలక్ అంతా కట్ చేసుకోవాలి, బాగా క్లీన్గా కట్ చేసి పెట్టుకున్నాం. మళ్ళీ అది వాషింగ్ టైం. ఇప్పుడు బాగా సన్నగా కట్ చేసి ఒక ప్లేట్లో ఉంచుకోవాలి. ఓకే, ఎంత ఫ్రెష్గా ఉంది అసలు పాలక్. ఇంట్లో పెంచినదంటే అలాగే ఉంటుంది కదా, అందుకే చెప్పేది. చిన్న చిన్న వెజిటేబుల్స్, ఆకుకూరలు అన్నీ ఇంట్లో పెంచుకుంటే చాలు. ఇంట్లోకి రోజుకి ఎంత కావాలో అంత బాగుంటుంది. ఎలా అంటే వరల్డ్స్ బెస్ట్ ప్లేస్ నేటివ్ ప్లేస్. ఎందుకంటే ఇంటి ముందరే అన్నీ ఉంటాయి. ఇప్పుడు ఇది నేటివ్ ప్లేస్, మన ఇంట్లోనే ఎంత బాగా పెంచుకున్నాం చూడు. ఇప్పుడు ఈ పాలక్ అంతా బాగా కట్ చేసుకున్నాం కదా, దీంట్లో రాడిష్ ఉంది కదా, అది కూడా కట్ చేసి ఉంచుకోవచ్చు, వేసుకోవచ్చు. ఆకుకూర దాంట్లో ఉన్న లీవ్స్ కూడా చూపిస్తాను చూడు. నేను రాడిష్ది ఆకు వేస్తాను. ఇప్పుడు వేస్తా ఉండు, కట్ చేసేసారు కదా ఫస్ట్. ఓకే, ఫ్రెష్గా అనిపిస్తుంది. ఒక్కొక్క ఆకు షాప్స్లో కొంటే వాటరీగా కుళ్ళిపోయినట్టు, వాళ్ళు ఫ్రెష్గా ఉండాలని బాగా వాటర్ వేసేస్తారు కదా, దాని మీద స్లైమీ లాంటి ఫీలింగ్ వస్తుంది. అదేదో స్మెల్ అలా వస్తుంది. ఇంట్లో అయితే చూడు ఎంత ఫ్రెష్గా అనిపిస్తుంది అసలు. కొంచెం కూడా ఏం దాంట్లో డర్ట్ లేకోకుండా అంత బాగుంటుంది. నాకు ఆకుకూరలు బయట కొన్నప్పుడు ఆ స్మెల్లే నచ్చదు. ఒకసారి కావాలంటే స్మెల్ చేసి చూడు, ఎంత స్మెల్ వస్తుందో తెలుసా. అది ఏ వాటర్ వేస్తారో ఏమో అర్థం కాదు, కానీ చాలా వర్స్ట్ స్మెల్ వస్తుంది. నేను ఒక్కొక్కసారి ఎక్కడైనా బయటకు వెళ్ళినప్పుడు మంచిగా ఉంటే మాత్రం కొంటా, అంటే స్మెల్ ఏం రాకుండా. ఫ్రెష్గా ఎవరైనా పంటలు పండి తెచ్చి అమ్ముతుంటారు కదా, అలాంటి వాళ్ళ దగ్గర స్మెల్ చూడండి ఒకసారి, మీ ఎక్స్పీరియన్స్ అవుతుంది అసలు ఎంత స్మెల్ ఉంది. ఓకే, ఇప్పుడు చూడ అది రాడిష్ది ఆకు కూడా, అది చాలా మంచిదంట హెల్త్కి. దాన్ని కూడా చాప్ చేసుకొని దాంట్లోనే ఆకుకూరలోనే ఓకే వేసుకోవాలి. తర్వాత ఈ రాడిష్ని అలాగే పెట్టుంటా, దేంట్లోనో ఏదో కర్రీ చేసినప్పుడు దాంట్లో వేసేసుకుంటే బాగుంటుంది. ఎంత ఫ్రెష్గా ఉంది అసలు. ఇంకా ఒకటి ఉంటే పెద్దది అవుతుంది అది. అసలు నువ్వు ఎందుకు హార్వెస్ట్ చేసేస్తావు నాకు అర్థం కాదు. చూపిద్దామని హార్వెస్ట్ చేసా, అదే పెద్దది అనుకున్నాను నేను, ఎందుకంటే చాలాసి రోజులైంది కదా, అందుకే నేను చూడు. ఆకుకూర బాగా వాష్ చేసేసి పప్పు ఆల్రెడీ ఉడికించుకున్నాను. నువ్వు క్లాస్ అని నువ్వు వీడియో చేయడానికి రాలేదు, సో నేను ఉడికించేసుకున్నా. పప్పులో ఆకుకూర వేస్తున్నా. ఓకే, యాక్చువల్లీ పప్పులో నేను కుక్కర్లో పెట్టి వండను, నాకు నచ్చదు ఆకుకూర కుక్కర్లో వండడం. నార్మల్గా పప్పు వేసి టమాటో, ఆనియన్, గార్లిక్, కొంచెం జీలకర్ర, పసుపు, చిల్లీ వేసి బాగా ఉడికించేసుకోవాలి పప్పుని. అది ఉడికేలోపు ఇంకా ఆకుకూర అంతా క్లీన్ చేసుకుని వాష్ చేసుకొని రెడీగా పెట్టుకుని పప్పు ఉడికిన తర్వాత దాంట్లో వేసుకోవాలి. ఓకే, వేసుకొని ఒక 10 minutes 15 minutes వదిలేస్తే, మూత పెట్టకూడదు, అలాగే వదిలేస్తే. చూడు ఇప్పుడు చూస్తున్నావు కదా, అలా వదిలేసి ఒక 10 minutes తర్వాత చూసావనుకో, చూడు ఆకుకూర పప్పు రెడీ.
ఆకుకూర బాగా ఉడుకుతుంది కదా, చూడు ఇప్పుడు రెడీ అయిపోయింది. ఇంకా తాలింపు చేసే టైం. కొంచెం ఆయిల్ పోసేసుకుని వడియాలను చేసుకుంటాం మన ఇంట్లో తాలింపు పెట్టడానికి. ఆనియన్ అవన్నీ వేసి వడియాలు రెడీ చేసుకుంటాం కదా ఎండబెట్టి. అది వేసుకుంటే చాలా కమ్మగా ఉంటుంది. ఆనియన్స్ అంతే ఏం ఫ్రెష్గా వేయాల్సిన అవసరం లేదు. ఇది వేసేసి ఇంకా ఆకుకూర దాంట్లో వేసేస్తే ఆకుకూర పప్పు రెడీ. ఇంకొకటి మర్చిపోయాను, ఆకుకూర ఉడికించినప్పుడు చింతపండు కూడా వేసుకోవాలి. ఓకే, అదంతా ఉడికించింది పప్పు ఆకుకూర ఉడికించాను కదా, దాన్ని తాలింపులో పోసేసి బాగా ఒక బాయిల్ అయితే చాలు. ఇంకా ఆకుకూర రెడీ. వేడి వేడి అన్నం. నువ్వు సంగటి అడిగావు, యాక్చువల్లీ రాగి పిండి లేదనమాట ఇంట్లో. సో నెక్స్ట్ టైం నీకు రాగి పిండి సంగటి, ఓకేనా? ఓకే. ఇప్పుడు టేస్టీ అన్నం జట్లో పాలక్ పప్పు కర్రీ రెడీ. మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆల్లో సెట్ చేయండి. థ్యాంక్ యూ.